ఆదివాసీల బ్రతుకులు బుగ్గిపాలు చేయడానికి తెలంగాణ ప్రభుత్వం కొత్తగూడెం ఎయిర్పోర్టుకు శ్రీకారం చుట్టిందని న్యూ డెమోక్రసీ నేత గోవర్ధన్ అన్నారు. కొత్తగూడెం ఎయిర్పోర్ట్ వ్యతిరేక పోరాట కమిటీ ఆధ్వర్యంలో రౌండ్ టేబుల్ సమావేశం నిర్వహించారు. గాయన విమలక్క మాట్లాడుతూ పేదలను, ఆదివాసీలను, అట్టడుగు జాతులను మోసం చేస్తూ భూములను లాక్కోవటమే పనిగా పెట్టుకుందన్నారు. ప్రభుత్వం వెంటనే తమ ప్రతిపాదనను ఉపసంహరించుకోవాలని వారు హెచ్చరించారు. మొత్తంగా అక్కడ ఉన్నటువంటి 7 గ్రామాలను విధ్వంసం చేయడమే కాకుండా మొత్తంగా చుట్టుపక్కల ప్రాంతానికి కూడా ఒక పర్యావరణ విధ్వంసాన్ని కొనసాగిస్తున్నటువంటి తీరును ప్రతి ఒక్కరూ కూడా వ్యతిరేకించాల్సిందే. తప్పనిసరిగా దీనిపైన మనమందరం కలిసి ఇంతకుముందు చెప్పినట్లుగా కృష్ణ చెప్పాడు, ఇంతకుముందు గోవర్ధన్ కూడా చాలా స్పష్టంగా ఇక్కడ విషయాన్ని మనం ముందుంచడం జరిగింది. గవర్నర్ దృష్టికి తీసుకుపోవడం, అవసరమైతే ఢిల్లీ దాకా పోయి ఈ విషయాల్ని మనమంతా కూడా ఐక్యంగా